గుడ్ మార్నింగ్ ఎవ్రీవన్. లెసన్స్ ఫర్ స్మార్ట్ లివింగ్. టుడే లెట్ అస్ లెర్న్ అబౌట్ మెమరీ. వాట్ ఈస్ మెమరీ? మెమరీ ఈజ్ అవర్ ఎబిలిటీ టు ఎన్కోడ్, స్టోర్, రిటైన్ అండ్ సబ్సిక్వెంట్లీ రికాల్ ఇన్ఫర్మేషన్ అండ్ పాస్ట్ ఎక్స్పీరియన్స్ ఇన్ ద హ్యూమన్ బ్రెయిన్. సింప్లీ పుట్, మెమరీ ఈజ్ ద మెంటల్ యాక్టివిటీ ఆఫ్ రికాలింగ్ ఇన్ఫర్మేషన్ దట్ యు హ్యావ్ లెర్న్డ్ ఆర్ ఎక్స్పీరియన్స్డ్. There are three major processes involved in memory: excoding, storing and decoding. Decoding means retrieval. Classification of memory. Memory is classified as follows: qualitative, temporal. Memory process: encoding, process of reception of data. Storing, process of retention of data. Decoding, process of recalling data. Qualitative, declarative memory depends on our consciousness. It includes semantic and episodic memory. Semantic includes the memory of names, etc. Procedural includes memory of events such as marriage, etc. Procedural memory is independent of our consciousness. It includes our habitual actions such as driving, swimming, etc. Temporal, sensory memory lasts only a very short time, from a few hundred milliseconds to 1 or 2 seconds. Without any attention, we perceive so many things. Short-term memory, less than 1 minute, temporarily records the sequences of events in our lives. It may register a face that we can in the street, or a telephone number that we overhear someone giving out, but this information will quickly disappear forever unless we make a conscious effort to retain it. If we pay proper attention and encode the information, it stores in long-term memory. If we do not repeat or rehearse it, we will forget. Long-term memory, that is for day, months, years, stores all the significant events of lives. It lets us retain the meanings of words and the physical skills that we have learnt. Its capacity seems unlimited, and it can last days, months. If we do not repeat, rehearse, we will forget. Revision, repetition. Rehearsal is the mother of memory for exams. If you can revise in a systematic way, you can remember the information stored in long-term memory. Without revision, we forget 82% within 24 hours. We remember better at about 10 minutes after the learning finishes. The reason for this strange memory phenomenon is simple. The moment learning period finishes, the brain has not had enough time to organize and store the last items. Please note that memory decreases sharply after initial learning. You must revise or rehearse in a systematic way to get the maximum benefits from your hard work. Reasons for forgetting: poor listening or improper preparation, not paying enough attention, failure to store, or improper understanding of the subject, boredom or tension, nervousness, tiresomeness, interference from other memories, inability to retrieve a memory. Now, memory techniques, let us learn. That is visual image technique. Associate a visual image with a word or name to help you remember this better. Colorful and three-dimensional will be easier to remember. Example, to remember the name Rose and
what she is known for. Picture a woman sitting on a park bench surrounded by roses, waiting as her bus pulls up. Second, AC, stick. Make up a sentence in which the first letter of each word is part of or represents the initial of what you want to remember. The sentence, every good boy does fine, to memorize as E, G, B, D and F. This is example. Now, let us see form. An acronym is a word that is made up by taking the first letters of all the keywords of ideas you need to remember and creating a new word out of them. The word SMART, to remember goal setting as specific, measurable, attainable, realistic, timely. Then rhymes and alliteration. It's a repeating sound of syllable. And even jokes are an effective way to remember more everyday facts and figures. Example, she sells seashells down by the seashore, or Peter Piper picked a peck of pickled peppers, or Alice's aunt ate apples and acorns around August. Now let us see next device. Chunking, that is grouping, breaks a long list of members or other types of information into smaller, more manageable chunks. Example, remembering a 10-digit phone number by breaking it down into three sets of numbers 999-867-5307. Like that, by breaking also we can remember certain numbers. Then last one, method of loci, the scene of any event or action. Imagine placing the items you want to remember along a route you know well, or in specific locations in a familiar room or building. For a shopping list, imagine bananas in the entryway to your home, a bottle of milk in the middle of the sofa, eggs going up the stairs, and bread on your bed. Like this, you have to imagine the things and give them certain places, then you'll remember very well. And let us continue next video. ఈ వీడియోలో మనం చెప్పుకున్న మెమరీ అనేది తెలుగులో కూడా ఉపయోగపడుతుందని చేస్తున్నాను. ఒకటి, మెమరీ మూడు రకాలుగా మనం విభజించవచ్చు. టెంపరరీ అంటే కొన్ని సెకండ్స్ చూసి గుర్తుపెట్టుకునే విషయాలు. సెకండ్, షార్ట్ టర్మ్ మెమరీ అంటే కొద్ది కాలం మాత్రం గుర్తుపెట్టుకుంటాం. ఇప్పుడు ముందు చెప్పిన సెన్సరీ మెమరీ అంటే మనం కొద్ది సెకండ్స్ పాటు గుర్తుపెట్టుకునేవి ఏంటంటే అప్పటికప్పుడు చూసి మళ్ళీ మర్చిపోతాం. ఒక్క సెకండ్లో చూసిన విషయాలు మనం గుర్తుపెట్టుకోలేము, అది చాలా టెంపరీ అన్నమాట, ఒక సెకండ్ లేదా మిల్లీ సెకండ్స్లో. షార్ట్ టర్మ్ మెమరీ, లెస్ దెన్ 1 మినిట్. టెంపరీ రికార్డ్స్, దట్ మీన్స్ ఇన్ స్ట్రీట్స్, వాట్ ఎవర్ వీ సీ, వాట్ ఎవర్ వీ అబ్జర్వ్. స్ట్రీట్లో మనం ఏదైనా టెలిఫోన్ నెంబర్ ఏదైనా చూసినా, స్ట్రీట్లో ఎవరైనా మనకు కనిపించినా, తెలియని వాళ్ళు, అన్నోన్ పర్సన్స్, వాళ్ళ మొహాలు మనం అలా గుర్తుపెట్టుకుంటాం, కానీ ఎక్కువ కాలం గుర్తుంచుకోలేము. అది షార్ట్ టర్మ్ మెమరీ. అలాగే ఏంటంటే కొన్ని విషయాలు మనం ఏదైనా అప్పటికప్పుడు మాట్లాడిన విషయాలు, అప్పటికప్పుడు చూసినవి, దారిలో మనకు కనిపించినవి, అవన్నీ కూడా మనకి టెంపరీగా గుర్తుంటాయి, లైఫ్ లాంగ్ గుర్తుండవు. థర్డ్, లాంగ్ టర్మ్ మెమరీ, అది కొన్ని డేస్, మంత్స్, ఇయర్స్ కూడా మనకు గుర్తుంటుంది. ఎలాంటివి, మన జీవితంలో మనం చూసిన విషయాలు కానీ, లేకపోతే ఇంకెక్కడన్నా మనకి బాగా గుర్తుండిపోయే విషయాలు కానీ, అది మనకి లాంగ్ టర్మ్ మెమరీ. అలాగే మనం వీటిని గుర్తుపెట్టుకోవాలి అంటే ముఖ్యంగా స్టూడెంట్స్కి గుర్తుపెట్టుకోవాల్సిన విషయాలు ఏంటంటే, ఎలా గుర్తుపెట్టుకోవచ్చు అంటే కొన్ని బొమ్మల సహాయంతో గుర్తుపెట్టుకోవచ్చు. మీరు కొన్ని టెక్నిక్స్ ఉంటాయి. ఇప్పుడు ఉదాహరణకి రోజు అని ఉందనుకోండి, దానికి సంబంధించిన ఒక రోజు
గురించి మీరు ఊహించుకోవటం, లేదా కలర్ఫుల్గా ఉన్న విషయాలు మీరు ఊహించుకోవటం, ఆ రోజుని గుర్తుపెట్టుకోవాలి అంటే రోజు ఎవరికైనా గుర్తుంటుంది, ఇది ఒక చిన్న ఎగ్జాంపుల్ చెప్తున్నాను. గుర్తుపెట్టుకోవాలంటే ఒక పార్క్, పార్క్లో రోజెస్, ఒక అమ్మాయి ఇక్కడ కూర్చున్నట్టు ఒక పిక్చర్ మైండ్లో పెట్టుకోండి, అప్పుడు రోజుకు సంబంధించిన లెసన్ మీకు బాగా గుర్తుండిపోతుంది. అలాగే ఇంకొకటి ఏంటంటే, కొన్ని విషయాలు మనం మర్చిపోతాము, కొన్ని వర్డ్స్, కొన్ని సెంటెన్సెస్, అప్పుడు ఆ సెంటెన్స్ ఏ అక్షరంతో మొదలవుతుందో ఆ అక్షరం మనం గుర్తుపెట్టుకుంటే దాని సహాయంతో మనం ఆ సెంటెన్స్ గుర్తుపెట్టుకోవచ్చు. ఆ లెటర్స్ రాసి పెట్టుకోండి పక్కన, ఆ లెటర్ గుర్తురాగానే మీకు ఆ సెంటెన్స్ గుర్తొస్తుంది. సో మీరు ఆన్సర్స్ బాగా చేయగలుగుతారు. ఇంకొకటి ఏంటంటే, ఒక పారాగ్రాఫ్, రెండు పారాగ్రాఫ్లు ఉన్నాయి, అలాంటప్పుడు ఏం చేస్తారంటే గుర్తుపెట్టుకోవాల్సినప్పుడు ప్రతిదానికి ఒక ఫస్ట్ లెటర్ తీసుకోండి, తర్వాత ఒక సెకండ్ లెటర్ తీసుకోండి, అన్నీ కలిపి ఒక వర్డ్ లాగా లేదా ఒక సెంటెన్స్ లాగా ఫామ్ చేయండి. ఆ సెంటెన్స్లో ఒక్కొక్క లెటర్తో మీకు ఒక్కొక్క పారాగ్రాఫ్ గుర్తుండిపోతుంది. ఇలా కూడా మీరు గుర్తుపెట్టుకోవచ్చు. అంటే ప్రతి పారాగ్రాఫ్లో ఉన్న మొదటి అక్షరం తీసుకుని ఒక వర్డ్ లాగా పేరిస్తే ఆ వర్డ్ ఒకటి గుర్తుపెట్టుకుంటే దాంట్లో ఉన్న లెటర్స్తో ఉన్న సెంటెన్సెస్ మీకు గుర్తుండిపోతాయి. నెక్స్ట్ రైమ్స్. రైమ్స్ వల్ల కూడా మనకి జ్ఞాపక శక్తి మెరుగవుతుంది. ఎలాగంటే కొన్ని ఆట పట్టించేవిగా ఉంటాయి, కొన్ని కొన్ని చిలిపిగా చేసేవి ఉంటాయి. షీసెల్స్, సీషెల్స్ ఆన్ సీషోర్, అలా ఉన్నప్పుడు అది గుర్తుపెట్టుకున్నా కానీ అలా దాన్ని మనం కొన్ని ఎగ్జాంపుల్స్ అలా పెట్టుకుని వాటి సహాయంతో కూడా మనం గుర్తుపెట్టుకోవచ్చు. ఇంకోటి బ్రేక్ చేయడం. బ్రేక్ చేస్తే కూడా మెమరీ పెరుగుతుంది. ఒక ఫోన్ నెంబర్ మీరు గుర్తుపెట్టుకోవాలంటే ఎగ్జాంపుల్ దాన్ని మూడు భాగాలుగా 333 డిజిట్స్, అంటే 333 33+4 అలా కూడా బ్రేక్ చేస్తే మీకు ఆ నెంబర్ గుర్తుండిపోతుంది. ఇంకొకటి ఏంటంటే, ఇది కొంచెం పెద్దవాళ్ళకు కూడా ఇంపార్టెంట్, బజార్కి వెళ్ళేటప్పుడు ఏదైనా కొన్ని వస్తువులు తెచ్చుకోవాలనుకున్నాము అవి మర్చిపోతామేమో అనుకున్నప్పుడు లిస్ట్ రాసుకున్నప్పుడు గబగబా గుర్తుపెట్టుకోవాలి. అదొక చిన్న ఆటలాగా అనుకోండి, మీరు అరటిపళ్ళు తేవాలి, అరటిపళ్ళు సోఫా మీద ఉన్నట్టు, లేదా ఇంకేదైనా వేరే ఒక మెడిసిన్స్ ఏమైనా తీసుకోవాలి, ఆ మెడిసిన్స్ మీరు వెళ్ళేటప్పుడు గబగబా అవి స్టెప్స్ మీద ఉన్నట్టు, అలా ఎక్కడెక్కడ ఉన్నట్టుగా ఊహించుకుని ఒక రెండు మూడు విషయాలు మీ ఇంట్లో ఉన్నవి అక్కడ మీరు షాప్కి వెళ్ళినప్పుడు మర్చిపోకుండా ఆ సోఫా గుర్తు చేసుకుంటే అందులో మీరు బనానాస్ పెట్టినవి గుర్తొస్తాయి. సో వెంటనే బనానాస్ కొనేస్తారు. అలాగే స్టెప్స్ మీద మెడిసిన్స్ పెట్టినట్టు, ఇంటి స్టెప్స్ గుర్తు చేసుకోగానే మెడిసిన్స్. ఈ విధంగా కూడా మెమరీ పెరుగుతుంది. ఇవన్నీ చిన్న చిన్న విషయాలు, హౌ టు రిమెంబర్, ఎలా గుర్తుపెట్టుకోవాలి అనేదానికి. ఈ వీడియో నచ్చింది అనుకుంటాను. నెక్స్ట్ వీడియోలో ఇంకా కొన్ని చూద్దాం మెమరీకి సంబంధించి.